ပိသဗ္ဗံတရဂေါနုကိုဦးဇင်းတို့ဗတ္တရားဟောမှာလေဆိုလို့ရှိရင်ထင်ကုန်တရဏိကေတတကဏိပပါဠိတော်မှာလာရှိတဲ့ဒုတိယအဂိတုဒ္ဒံတဲ့အဂိတုဒ္ဒံကပထမအဂိတုဒ္ဒံဒုတိယအဂိတုဒ္ဒံလို့အဲ့ဒီနာမှာတရားဒေသနာနှစ်ခုဖြစ်နေတယ်အဲ့ဒါဒီကနေ့ညဟောမှာကဒုတိယအဂိတုဒ္ဒံ အဂိဆိုတဲ့ပါဠိစကားကဘိဒ္ဓဗောင်းတရဂေါနုအလုံးသိပါတယ်မီးလို့အဓိပ္ပာယ်ရတယ်အဲ့ဒါဒီတုဒ္ဓမှာမြတ်စွာဘုရားကလောကမှာမီးခုနှစ်မျိုးရှိတဲ့အကြောင်းအခြေတော်ဟောကြားထားတယ်ငြိမ့်သက်ပြည့်ရမယ့်မီးက၃မျိုးအလေးကရုပြုတ်ပြီးတော့ချမ်းသာအောင်ပြုစုရမယ့်မီးက၃မျိုး ငြိမ့်သက်တဲ့ငြိမ့်သက်တဲ့အချိန်မှာငြိမ့်သက်ရမယ်တောက်စေတဲ့အချိန်မှာတောက်စေရမယ်လေးလျူရှုတဲ့အချိန်မှာလေးလျူရှုရမယ်ဆိုတဲ့မိကဓမျိုးအာလုံးမိခုနှစ်မျိုးမြတ်စွာဘုရားဒီဒေသနာတော်မှာဟောထားတယ်အဲ့ဒါဘေးသာပေါင်းတရားတော်တို့မိမိတို့ရဲ့ဘဝမှာလက်တွေ့တန်းနိုင်နေမြကျင့်သုံးမယ်ဆိုတဲ့စိတ်နဲ့နာယူကြည်ညိုကြရအောင်နော် ဒီတရားဒေသနာတော်ကိုမဟောကြားသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုတိဇယတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့သဗ္ဗညုတညာတိဟုသောပညာကိုထိုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံလို့ဖြင့်ပြည့်စုံတော်မူတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကိုယုတ်သေးမြတ်လို့ရှိခိုးပူတော်ကြအောင်စု အလုံးလက်အုပ်ချီမို့ပြီးတော့အာယုံပြုကြရအောင်ကရုဏာတိတလဟရယံပညာပိဇောတာဝိဟတမောဟဓမ္မသန္နရမရလောကကရုံဝနေတုကတံဂတိဝိမုဒ္ဒံကရုဏာတိတလဟရယံမဟာကရုဏာတော်ဖြင့်အမြသောစိနေလုံးလေးရှိတော်မူပါ၏ထာသော ပညာပိဇောတာဝိဟတမောဟဓမ္မအရဟတမေတိဟုသောအရာဝလင်းဖြင့်ဝိဇာတိဟုသောမိုက်မောင်းကိုဖဲခွာတော်မူ၏ထသောသာနရမရလောကကရုံလူနှင့်မြတ်သတ္တဝါနန္ဒတို့၏ကြောင့်တိတံတို့အလေးကရုပြုရာတဆူရီသောဆရာသခင်လည်းဖြစ်တော်မူပါ၏ထသော ကတိဝိမုဒ္ဒံဒေဝမနုဿန္တိရယာနိပေဒတရိစ္ဆာလာယရှင်ငါတံသောကတိတော်မာလိထိုတခြင်းကင်းလွတ်တော်မူပြီးထသောသူကတံတတဝါတို့ဟာအကျိုးများကြောင့်ဟုတ်မှန်သောစကားကောင်းကိုသာမြတ်စွာဘုရားမူပါပြီးထသောဘုရံတစ္ဆာလေးယတရားမြတ်ကိုလက်ပေါ်တင်သာဗရမြားကဲ့သို့ပြန်သာတင်နေသည်မြင်ပေတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကို မေယံတရားပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ခေါ်ဆိုပညာပရမမမူယုံနာနှစ်ဖြာဖြစ်ကြပါသောဖရာတို့တို့သည်ဘုန်းနေဝနာမှာကာယဝစီမနောချီ၍သုံးလီဒွါဒပနာမဖြင့်ဒုက္ခယုတ်ကျိုးလက်ဆုံးမောဃရှိခိုးဥညုပါဤမြတ်စွာဘုရား မိခုနှစ်မျိုးရဲ့အကြောင်းကိုအကျေတဝန်ဟောကြားထားတဲ့အဂိတုဒ္ဒံကိုစတင်ပြီးတော့နာယူကြည်ညိုကြရအောင်။ဘုရားရှင်ကိုရောင်မြတ်ကြီးဒီမိခုနှစ်မျိုးနဲ့ပတ်သက်ပြီးတော့ဟောကြားဖို့အကြောင်းဖန်လာပုံလေးကစေဝန်လာရရာကောင်းတယ်။မြတ်စွာဘုရားလက်ထက်ကဥက္ကဋ္ဌတရီရဆိုတဲ့ပုံနာကြီးတယောက်ရှိတယ်။ပစ္စည်းဥစ္စာလည်းချမ်းသာတဲ့အစသာရာရာပြည့်စုံတဲ့ပုံနာကြီးတယောက်ပေါ့။ ဒီနေ့တော့အဲ့ဒီပုံနာကြီးကသူတို့ဗြဟ္မဏအယူအဆရှိကြတဲ့ပုဂ္ဂိုလ်တွေရဲ့ထုံးစံအတိုင်းရစ်ပူတော်ပဲကြီးမိပူတော်ပဲကြီးကျင်းပမယ်ဆိုပြီးတော့နွားမငယ်လေးတွေအကောင်900ရွေရောက်တဲ့နွားတွေကအကောင်900မြင်းနေသိုးတွေစိတ်တွေအဲ့ဒါအကောင်900ရစီအများကြီးအဲ့ဒါကိုတတ်ပြီးတော့သူရစ်ပူကြမှာ
ကျေပူတော်ဝဲကြီးအကြီးအကျယ်ကျင်းပါမယ်လို့စီမံဖန်တီးပြီးတော့ဘုန်းနာကဘာဆက်ပြီးတော့စဉ်းစားမိလဲဆိုတော့အကုန်လုံးအရှံနဲ့တပ်ဖြတ်ပြီးပူဇော်တော့မယ်လို့ပြင်ဆင်ပြီးကမှညာကောရမဟာပညာညာအင်ပဒံကြီးရဲ့လို့ငါသိရတယ်တဲ့ငါရဲ့ဒီကျေပူတော်ဝဲကြီးနဲ့ပတ်သက်ပြီးတော့ညာကောရမဒီကိုငါသွားပြီးတော့မေးရရင် ချင်းမွန်မှုပဲပြုလိမလားသို့မဟုတ်ဒီရစ်ပူဇော်ဘွဲကိုကဲ့ရဲ့ရှုံးချမှုပဲပြုလိမလားမေးမြန်းပြီးတော့သိရမှာပဲလို့ဒီလိုစီကူကလေးရတယ်အဲ့ဒါနဲ့မြတ်စွာဘုရားရှိတဲ့နေရာကိုအဲ့ဒီပုံနာရောက်လာတယ်ရောက်လာပြီးတော့မြတ်စွာဘုရားတဲ့လောကမှာမိပူဇော်ခြင်းရစ်ပူဇော်ခြင်းဟာအင်မတန်အကျိုးကြီးတယ်လို့ဘုရားတပည့်တော်ကြားဖို့ပါတယ်တဲ့ဒါလေးသူလျှောက်တယ် အမှန်ကတော့သူကမြတ်စွာဘုရားကိုရစ်ပူဇော်ခြင်းမိပူဇော်ခြင်းနဲ့ပတ်သက်ပြီးတော့အကျိုးအပြစ်တွေကိုသိလို့လို့မေးမလို့လာတာပါပဲဒါပေမဲ့ပုံနာကမမေးတတ်တော့သူကသူသိတာဘောပဲသူပြောတာပေါ့မြတ်စွာဘုရားတဲ့လောကကြီးမှာရစ်ပူဇော်ခြင်းမိပူဇော်ခြင်းအမှုစီအလွန်အကျိုးကြီးတယ်လို့တပည့်တော်ကြားဖို့ပါတယ်တဲ့အဲ့တော့မြတ်စွာဘုရားကဘာပြန်မေးရှိလဲဆိုတော့ပုံနာတဲ့ မိပူဇော်ခြင်းရစ်ပူဇော်ခြင်းဟာအလွန်အကျိုးကြီးတယ်လို့ငါလည်းကြားဖို့ပါတယ်တဲ့။ဒါပဲပြန်ပြောတာနော်။အဲ့တော့ထပ်ပြီးတော့ရှင်းပြန်တယ်။မြတ်စွာဘုရားတဲ့လောကမှာမိပူဇော်ခြင်းရစ်ပူဇော်ခြင်းအမှုစီအလွန်အကျိုးကြီးတယ်လို့တပည့်တော်ကြားဖို့ပါတယ်တဲ့။အဲ့တော့မြတ်စွာဘုရားကထပ်ပြီးတော့အမေးရှိပြန်တယ်။ပုံနာတဲ့ဟောဒီလောကကြီးမှာမိပူဇော်ခြင်းရစ်ပူဇော်ခြင်းဒီအလွန်အကျိုးကြီးတယ်လ
Hola, Javura or Javura, really? Hola, Mahuda, let Javura, Hoda, let Javura, Dodo Javura, Zagariga, Javura, Dai, Manale Shire, Mamanale Shire. Tajam Yaswabiaga, Jibuzojin, Bibuzojin, the Ajuji, Ludilu Yoram Ho, Elurong, Ale Javura, eh? Ado, Zagara, she made to Jenny. Ado, Jiana Naga, Nama, she did, Dumne, I know. Among a debo Naga, Yaswabia, who made in it, Mamida to Javura, Pionida. Ado, Yaswabia, let Mamido, Mamma said, Biro, Mabio, Darong, Ale Javura, Bo, Suluraga, Ajuji, Ludong, Ale Javura, eh? Ado, Jiana Naga, Bonago, ten billion. Bonaji, eat it. Yaswabiago, Mabu, Media, so that Dilum, you may have, oh. At the Bonaji Gale, Blue Miam, Rumvia, so wrong. Jimmy, a Juji, oh, me, Puzora, Jipuzora, Blue Puzo Yamale, Blue Me, or Blue Puzo Yamale, look, other than me, the Kujawuda, the South Germany, name for Davega. A little my Bonaji, I'm Yaswabiago, Yaswabia. Nibuzojin, Jibuzojin, Mugu, a Juji on Blue Puzo Yamale. The world of Lisa and it was that bit of Puzo Mabe. Ara Ema, a Yandem Jensen Davida. Editor Yaswabiaga. Began is that bit of Macy Lesoro. Did that the Wari go, that's a bit of Jibuzo, Mibuzo, Solosi, ain't it? Kayaga, Lenne, Waziga, Lenne, Manoga, Lenne, Sore. อิมดันเจ้าเสียกองเนี่ยเล่นเนี่ยจีตุมอยู่ก็ไซทูบีตามဖြစ်သွားเอ๋เนี่ยสุจามาซูเด้งาดิตัตตวะฤาก็ตัดเมตัดเมโลตินสินนาณีจินดิอะตินอะตวะอิมดันชินเยเมอโจเมดิเมมโนกะเล่นเนี่ยจีโกไซทูไล่ตาเว้เด้สีเท่มาตัดเมโซเรอตวยหาตู้โกเวเปลี่ยนปิ๊ดอโจเมดิเมมโนกะเล่นเนี่ยจีไซทูไล่ตาเด้ปุณาจีเด้โลกะจีมา อโจชิรากูลุ้มเมลุซุบิรออโจเมรากูลุ้มมีปิดาဖြစ်နေတာတွေအများကြီးရှိတယ်တတိထားတွေအကြီးတယ်เนาะကုသိုလ်ကောင်းမှုကိုလုံမဲလို့စဉ်းစားပြီးတော့အကုသိုလ်ကိုလုံမိသွားတာတွေအများကြီးရှိတယ်တဲ့ကုသိုလ်တွေကတော့ဒါကုသိုလ်လို့ထင်နေတာပေါ့သို့တော်တကယ်လုံနေတာကအကုသိုလ်ဖြစ်နေတယ်ဒုက္ခတိလံအင်မတန်ကောင်းမြတ်တဲ့အနာဂတ်ကိုเนาะဒုက္ခတိလံပေါ့ ทุกข์ติลังကိုရှာဖွေမဲဆိုတဲ့စိတ်ကူး ਨੇ ဒုက္ခတိလံကိုရှာမိပြီးသားလည်းဖြစ်နေတတ်တယ်တဲ့အဲ့တော့လောကကြီးမှာဒီစကားလေးတွေကလည်းသတိထားစရာကောင်းတယ်เนาะ
ก้าวหน้าลุ่ดีก้าวหน้าลุ่ดีลุ่ดเช่นนี้พี่ไม่ลุ่ดเกิดแล้วมาก้าวหน้าลุ่ดีนะเช่นนี้เด็ดเด็ดแล้วดานาก้ามุ่งอยู่ในเล่ก้าวหน้าลุ่ดเจ้าลุ่มยาเล่ไปนี่โลกาจิมามีชีวุล่ะชีเด่นน้อชีเด่นน้อโอ้ดานาสุดเลยยีโร่ชงหน้าหลังบ่ดูดอดเกิดแล้วอ่ะเช่นมันเนี่ยดานามาหุบเฮเน่โอ้ดีลับเยสีเจ้ามุ่งดีกว่าพี่สีเด่มุ่งดีพี่นี่อะไรวะมีชีวุล่ะชีเด่ถ้าเรื่องเล่เชื่อถือพี่เราพี่ตาบ่
then Sinza Nijin Divine Era Manoga Lenago, Saitu Lida. Bunya Sure Kombu go Pumelo Seku Biro. Abunya Sure Makombu Yigo Pumi Vidale Pine Dete. Kudala Sure Kudo go Pumelo Sina Biro, Akudala Sure Agudo go Pumi Vidale Pine Dete. Dugadi Kamana, Kone Laya go Shame Subiro. Dogadi Kamana, Makone Laya go Shami Vidale Pine Dete, Dadritaya Mepo. Now, not a checker. ဒီတော်ဝါဒီကိုတတ်လိုက်လို့ဖြစ်လိုက်လို့တော့သင်ကသူများကိုပြောမှာပဲတဲ့အဲ့ဒါလိုပြောခြင်းဒီပင်နဲ့တင့်အတွက်အင်မတန်ကြောက်မွက်ဖွယ်ရကောင်းတဲ့ဝစီကလက်နဲ့ကြီးကိုသင်စိုက်ထူလိုက်တာပါတဲ့နော်ကောင်းတာကိုလုံးဝရှုပြီးတော့မကောင်းတာကိုလုံးမိပြီးသားဖြစ်တယ်ဆိုတာအဲ့ဒီအဓိပ္ပာယ်ပဲဟုတ်ရဲ့လားအဲ့ဒါဆက်ပြီးတော့မြတ်စွာဘုရားကသင်ကိုယ်တိုင်လည်းဒီတတ္တဝါတွေကိုတတ်ဖြ
ဟုတ်လားအဲ့လိုမြတ်စွာဘုရားကဒါရီဟာတကယ်စင်စစ်မကောင်းတဲ့အမှုတွေဆိုတာကိုပေါ်လင်းထင်ရှားအောင်ပြောပြီးတော့ဘုရားကြီးတဲ့လောကကြီးမှာမီးဆိုတာခုနှစ်မျိုးရှိတယ်တဲ့သူကမီးပူဇော်မဲ့ပုဂ္ဂိုလ်ဟုတ်လားမီးဆိုတာဘယ်နှမျိုးရှိတယ်ခုနှစ်မျိုးရှိတယ်တဲ့အဲ့ဒီခုနှစ်မျိုးသောမီးတွေကသုံးမျိုးသောမီးကတော့ เปชาได้เตมมีเวเตเนยิ้งตัดเปียะเมมีบาเตเยมนาปุณณาจีอิเมเตยออิตุมวะกุนโตเอกิมีโรโกบหาตะโกเปชาได้กุนอิปริวิสิตัพโพช่องชาได้กุนอินะเตวิตัพพะมมีเวได้กุนอะคุเปียวเมมีขุนะปาเรกะมีตุงมิวกะโรมมีเวได้กุช่องชาได้เตเปชาปิไถเตยิ้งตัดปิไถเตปอ အဲ့ဒီငြိမ့်သက်ပြရမယ်မီးသုံးမျိုးကဘာတွေတုံးဆိုတော့ရာဂကိဆိုတဲ့ယာဂမီဒေါသကိဆိုတဲ့ဒေါသမီမောဟကိဆိုတဲ့မောဟမီတဲ့ဒီမီးသုံးမျိုးကဘာလို့ပြရမှာလဲတော့အေးငြိမ့်အောင်ကြိုးစားရမယ်တက်ပြရမယ်မီးပေါ့နော်ဒီမီးသုံးမျိုးအဲ့တော့မြတ်စွာဘုရားကယာဂဆိုတဲ့ဆွဲလန်းခြင်းသည်မီးလိုပူလောင်စေတယ် တတဝါတွေကိုအကျိုးမဲ့ပျက်စီးခြင်းဖြင့်ပျက်စီးအောင်ဖြက်စီးပြစ်နိုင်တဲ့အစွမ်းရှိတယ်။ဒါကြောင့်ယာဂဆိုတဲ့ဆွဲလန်းခြင်းကိုမီးနဲ့တွဲပြီးတော့သုံးထားလား။ရာဂကိ၊နော်ယာဂမီ။အဲ့တော့ဒကာသမားတို့ဦးဇင်းတို့ရဲ့တဏ္ဍာမှာဒီယာဂဆိုတဲ့မီးမရှိဘူးလားဗျာ။ရှိတာပေါ့ယာဂမီဆွဲလန်းခြင်းမီးမမောခြင်းတွဲတာခြင်းတရားကိုကောက်ရင်တော့လောဘပေါ့နော်။အဲ့ဒီယာဂဆိုတဲ့ဆွ
ဒီကြာကမီးလီဘာကိုအကြောင်းပြုပြီးတော့တောက်လောင်တယ်လေတနည်းအားဖြင့်ဘာတွေရဲ့ပုံမှာတက္ကသမားတို့ဦးဇင်းတို့ဆွဲလန်းနေကြတယ်လေနော်ပြည့်စည်ဥစ္စာတွေရဲ့ပုံမှာဆွဲလန်းတာမရှိဘူးလားရှိတယ်ပြီးတော့ခြေရမြေနိုးရတဲ့ကိုယ်ကိုလည်းခြေကြတဲ့မြေနိုးကြတဲ့တက်ရှိတတ္တဝါတွေရဲ့ပုံမှာဆွဲလန်းမယ်မို့တာဘာမရှိဘူးလားရှိတယ် နောက်ပြီးတော့ဘယ်ရဲ့ပုံမှာဆွဲလမ်းမယ်မောတာရှိနိုင်သေးလဲကိုယ်ခန္ဓာကိုယ်ကြီးရဲ့ပုံမှာဆွဲလမ်းမယ်မောတာကိုမရှိနိုင်ဘူးလားရှိနိုင်တယ်အဲ့ဒါကတော့အကြီးဆုံးဆွဲလမ်းမှုပဲအကြီးဆုံးဆွဲလမ်းမှုဖြစ်တဲ့အတွက်ကြောင့်အကြီးဆုံးဒုက္ခကိုအဲ့ဒီဆွဲလမ်းမှုကပေးလိုက်တယ်အဲ့တော့ဦးဇင်းတို့စဉ်းစားမိတာလေးတွေကိုပြောတာပါအကျဉ်းများဖြင့်ဒကာသမားတို့ဦးဇင်းတို့ဆွဲလမ
ไอ้ส่วนนั้นมันมองไม่ได้บางอย่างบ่มองไปส่วนนั้นส่วนนั้นส่วนนั้นมีมันมองไปสูรุษีเนาะไอ้ละมีลูกปูหลังสิเลยเว้ยขณะนั้นการมารู้จริงๆเลยว่าที่ส่วนนั้นยังสูรุษยากาโกมีลูกแต่ผมไม่เป่าไหนบ่แต่ช่วงเมื่อส่วนยังส่วนนั้นเนี่ยละมันมองเนี่ยละ
มาบูบูเรลุมาเทนเนอเบียนเขาสิเทมาญาตาดาวชีเดลุเทงาวเทนนี่เลยเฮ้ยหรอแต่หาตายาเสียเวแต่หาสิวันซาเสียเวสุดเลยตัวมิวดาวชีนี่แหละมาชีบูละยาสวาเบียร์เราดีจังก็มีรู้หรอมีมาโยโย่มีมาหอกูจินุเดมาบราบาลีรู้มานัดที่ร่างกายตัวเอกี ยังก็ชุดเรื่องมีเนี่ยตัวเรื่องบูชุดเรื่องโลกามาไม่ใช่บูโลดังฮอดฮะมีเรื่องมาอันยิ่งส่งมีบ่เฮ้ยล่ะแต่ที่นี่มาเด็กๆมาดูอุจิโนยันยันเนี่ยที่ยังก็หาบูบาร์เรื่องสุดละกูเลือดด้วยกูโกรธอันข้างซ้ายเด็ดเด่นยันชีบูโลลูเม่พยายามฮอดฮะเราจ้าเราจ้าบูระบ่ตัวเราอันนี้เบียวเราจ้าเราจ้าบูระบ่สาวดีเรื่องจีทาระเล็บผัดดอกผักบูระบ่ยังก็ชุดเรื่องมีหาอันยิ่งส่งมีบ่เฮ้ยล่ะ ตัวตัวกูว่าเอร่ากูบูมาเลยมันตีบูเหล่ามาเลยมันตีบูมาเหล่ามาเลยมันตีโลเอริมีกูยังเว็บไปบีโร่ตีไปทางบ่เฮ้ยล่ะแต่ที่นี่มาเนเน่ลี่เนี่ยมีตัวกุลีเส้นตาจีอ่ะไหมจ้าก็ดีเบลูปูหลังสิทธิ์เลยตัดหัวเลยกูส่วนแรงยันสุราเด็กเส้นเส้นตาจีเนี่ยสู้ยิงยันเนี่ยตัวความเชื่อได้ล่ะเด็กไอ้ที่ไม่เนี่ยส่วนแรงยันสุราบ้านเนี่ยตัวความเชื่อได้สู้ยิงยันเนี่ยตัวความเชื่อได้ ไปรู้สู้ยิงนั่นเลยกูส่วนแรงทาร์เรียกูมีนู้ทาร์เรียเบสิมีนเบสิตัวลีมาละแต่มีอยู่แต่มีมีนเชิดตัวมันลีลาส่วนเรื่องสู้ยิงมุไม่ใช่กูละชีลาบ่เบียชีลาบ่เฮ้ยล่ะแต่ละเวชีมาเทียนชาเลยสู้เลยชีกูส่วนแรงทาร์เรียกูมีนู้ทาร์เรียเบสิเมยี่ยงนี่เปล่าละบีตัวมุกูยังสิเทมันเบสิมีนเบสิตัวลีมาละโลตันเดียร์สาวงยาร์เรจิงอาซาบีโรอะไรจีเจลองยัยโดราเวอะไรส่วนแรงยังมีกะ เนาะถ้าอย่างเด็กอะไรมาดูอย่างนี้ดูที่มีเปล่ามาปูเลยปูทะเลสุราโก้ดีเย็นเลยสิเนี่ยไอ้ที่เจ้าสีมูสุราลีเนี่ยตัวจีไรปะเฮ้ยล่ะเจ้าสีมูสุราลีตัวจีไรเลยสิเนี่ยส่วนละมูจีเย็นจีเราปูเราเนี่ยสุราไม่ใช่เวรุล่ะใช่ไหมกูส่วนละถ้าเรียนยันนู้นถ้าเรียนยังว่าเด็กๆกูเจ้าสีเรามาเวรุตีละเรื่องข้ามยุมาส่วนยันโตมันนี่นายมาไทยนายบูญาวีเหล่านี้ ถ้าเบี้ยสีตัวบีจะเข้ากูเบี้ยสีตัวบีส่วนนี้เนาะไปช่วยลูเล่นบีเราจะไม่ได้ใช่ไหมได้ปูยาเราเล่าเนี่ยเราไม่ใช่กูละใช่หรือเปล่าแต่ยังไม่สอบยากะสาดเอาอัดเอาสาหารดีมั่วชาจีนี้จีนเอโก้พิเศษเลยปีทาร์เรอุมาละเนาะสาดเอาอัดเอาสาหารดีมั่วชาจีนี้จีนเอโก้พิเศษเลยชิคกี้พายมีนูจีนส่วนแรงยังสุดเลยแต่บอดี้ยันดีตีจ้าบ่สู้ยิ่งยิ่งปูเราเนี่ยโก้พิเศษโก้พิเศษเลยแต่ยังลูไม่ยาว เฮ้ยล่ะแต่ยังไม่ได้บอกตัวเขาดูมีเรื่องมีเรื่องมาเบียนซูมีรู้มีสวาเปียหัวทาร์เรดีส่วนแล้วเนี่ยไม่โมจินส่วนมีฮะไปรู้ลองจวนอะไรสุดาโก้แต่ในเนี่ยจะบอกอ๋อเส้นทางทางมันรู้ละรู้เลยถูกที่เห็นเราเด็กอะไรมาดูเห็นดูส่วนแล้วส่งสุดเลยเนาะดีขนาดกูจีเนี่ยพัฒนาไปรู้ส่วนแล้วทาร์เรดไม่ใช่เวลาใช่เลยเนาะเอริกิสาก้าอ่ะจีเจนนี่เสอมา เฮ้ยเจ้ามันนี่เสมาเลยสุดหรอตั้งงานงานเนี่ยกูส่วนแรงทาร์เรมยันดูทาร์เรดีขนาดยี่สิบสี่ร้อยเมตรสุดเลยจริงมะจีเจนนี่เสมาเว้ยเขาจะมาละภาษาเนี่ยเนี่ยมันไม่ดูบุ๋นอ๋อเอริเชียนยาวเลยใช่ยังแต่ยังไม่ได้บอกตัวเขาดูส่วนแรงยันสุดเลยมีดีแต่ตัวอะไรกูเปล่าเปลี่ยนสว่างลองไม่สิ่งเลยสุดละกูน่าเลยกูไม่รู้ละเลย เดี๋ยวนี้มันยังสอบยากันมีกูไปยังไม่มีกูเป็นมีหัวละเนาะตัวมีหัวละเนาะกูว่ากันยากันมีกูเพียวละน้องมีเราอุจิโนดอดามีโดดามีสุดละก็จะต้องเดียวกูพิจิตรจะต้องดูดูชินีเนี่ยบัดดลุพิจิตรสิ่งเดียวมันจีมันนั่งพิจิตรสั่งจิ้งกังกวนพิจิตรสิ่งตัวนี้จะต้องสิ่งสูนี้จะต้องถ้ารู้เรื่องตีว่าเลยเอริโดดามีมีว่าเลยถ้าก็โดดโดดเทียนชาเลย โดนพิลาลูกเชนตัวสี่กูก็ไม่ชนะหรอกเนาะเนี่ยมีญาลาเลยยกไปเสียกูไม่ชนะหรอกเนาะโดนพิลาบูเรลเล่าในสุรากาโดนเทียนชาเลยถ้าจะโดนดีมีว่าเลยเราบีดอโมหะกีเนาะเรียกตัวเราอย่างนี้ตีได้เลยติสาลีวันเนี่ยพัฒนาบีดอตีมีน่าเลยเจมไม่ใช่เลยแต่ว่าโมหะเนาะตีโมหะดีบารอมีว่าเรียกมีสวาพิยากะ ที่โมหะมีก็รอมีตรงมีเรื่องมาชีก็อาจจะตรงเนี่ยเจ้าเสียกองตรงมีเว้ยตีละโมหะมีก็ตาวลูดดาวมาดาวจะช่วยมันตีบุญาตัวพี่เด็กอะไรมาเรื่องอุจิโนดีมาโมหะมีก็รอมีเรื่องลูดดาวนี่ละตีละ
โมหะมีก็อเมนังหลูๆตองนี่ล่ะทีนี้มาอุเซนโดเวทนาตรงอยู่เนี่ยกัดพี่รอเปียวอ่ะยังปูพี่รอชินเนี่ยโลกมาฌานาญญ์ဆိုတဲ့ตဘောทุกขเวทนาဖြစ်လို့ရှိရင်ญาကမီးดิလောင်တတ်တယ်တတိဝရိယဉာဏ်ပညာကင်းတဲ့အခါမှာလောင်တာမရှိဘူးလားရှိတယ်ဆင်းရဲခြင်းဆိုတဲ့ဒုက္ခဝေဒနာဖြစ်လာတဲ့အခါမှာတတိဝရိယကင်းလို့ရှိရင်ဒေါသမီးလောင်တတ်တယ် อุเบกขาเวทนาอ๋อลาพี่เนาะซินเยดาแล้วบ่ฮู้ฌานดาแล้วบ่ฮู้เอริอุเบกขาเวทนาဖြစ်လာတဲ့အခါမျိုးမှာတတိဝရိယဉာဏ်ပညာမရှိဘူးဆိုလို့ရှိရင်အဲ့ဒီအချိန်မှာဘာမီးလောင်မလို့မောဟမီးလောင်ပဲတဲ့လူလောကကြီးမှာလက်ဒီသရောဘုရားကြီးကပြောထားတာရှိတယ်အနတ္တဒီပနီထဲမှာအင်မတန်ထင်ရှားတဲ့ဒုက္ခဝေဒနာဒုက္ခဝေဒနာဆိုတာလူလောကကြီးလူဘဝကြီးမှာကြိုးကြားကြိုးကြားတာဖြစ်တာတဲ့ တကယ်အဖြစ်များလာကဥပေက္ခဝေဒနာတွေပဲအဖြစ်များလာတဲ့ဟုတ်လားအဲ့တော့ဒကာသမားတို့ဦးဇင်းတို့တတိဝရိယကင်းတဲ့အချိန်တိုင်းမှာအဖြစ်များသောဥပေက္ခဝေဒနာနဲ့အတူမောဟမီးတွေတောက်ဆရာအကြောင်းမရှိဘူးလားရှိတယ်မောဟမီးအလုံးအတောင့်များတယ်နော်ခုနကတည်းကဦးဇင်းကမောဟမီးတွေအကြောင်းပဲဖွေရအကောင်းဆုံးနဲ့အရေးအကြီးဆုံးမီးလို့ပြောလိုက်တယ်နော်အေးအဲ့ဒါလေးကိုဦးဇင်းတို့ပေးသဘောတူတော်ကောင်းတို့ကိုနည်းနည်း
Moha mi tau lu da, doda mi su da, tau ya la. Tegedanga tabawa de yari de ma, suelan de yasura, de ke shira maho. Tabawa de yari ve shira. Tabe de karmaru ujinu de diga, erago timien na lemu, meshiro, moha mi ga tau da. Ada mati lu da le, suelan ne sure jagaga, psia la. Moha mi metau pene, suelan ye sure jaga mi beluma tau lu meya. Hoya la. Nampiro di tempat awak di hari ni mah aduh je jauh ni ni mah macam ni nasi asyik dua je asurah dekiran sihda mahal, hula. Tuh tu lepas hari ni mah macam nasi asyik asyik dua je asyik ulu dekal malu ujian ulu dekira dekai mati u. Asyik dua je asyik lu tene macam nasi asyik lu tene. Enak di mana aje mana baru moha miwe. Ado moha mi surah tau lu doa mi surah tau ya lah. Mati lu dah ni asyik dua ya lah. Mati lu dah ni, suela ya lah. Eh, bermiga acikan jadi tu, moha miga acikan jadi lah. Tapi kalau di moha sura mili loga mah, caw siapa kau tu mili? Tapi aku ni tu, kuda gara tu dan subiram ya suami aku dah le tu dan dah bau sih le. Eh, dalungu sesi me sulu sih ni, kangu sesi lain alung sesi tua me le. Sare gara acu lu biola mah, no? ถ้าอุจจาระนั่นเลยเลยองค์ข้องรูปย่อยไปเลยข้องรูปนั้นเชื่อสิ่งไหนไม่ส่วนดีเอเดนลุงหาบัพเพตตัวมันรู้มูยีเนี่ยกงลุงเชื่อเชื่อสูตรตัวมาเว้ยแล้วเด็กชีวีเนี่ยส่วนมีบีร้องดีอีบัพเพตตัวมันรู้เชื่อสิ่งตัวมันแล้วเด็กการมารู้อุจจาระเนี่ยแต่ละมาสิเลยอากุดูอัตัยเอ็มยงยีกิเลสอัตัยเอ็มยงยีกูเชื่อสิ่งเนี่ยสูตรสิ่งข้องเนี่ยดูเรื่องโมหะกูนะเชื่อสิ่งเนี่ยองค์จุดาบ้าเลยอวิชากูนะเชื่อสิ่งเนี่ยองค์จุด
ดีดีตัวเบ้เด้ถ้ามีตัวมันเนี่ยปฏิบัติเราอุจโนโมหะมีดีเปล่าอุจิกันจัดเลยสุราเลโกเส้นนั้นมีดาลีเดียวเปล่าละเอาละอะไรมีสวาเบียกันเราดีดีตนาโรมาดียากามีโดดามีโมหะมีโกนิ่งตาผู้บ้าจังลุ่อตเลยสุราเลโกจังพิจักเลยหอดาเราเราชีเดอะไรเลดอโรอุจิกันจัดเลยลุอุจโนขันธ์ยาบาลีพะหอดาโรงสุรา ระดับข้อพิมพ์นาราเกินาบิบูดอปริยาเดินาเสดโตกายนาดูสีดันสเรดีวาสายาดูสีดันสเรดีมนาตาดูสีดันสเรดีอันนี้เบก้าชาก้าสุเรสวรรณยิ่งกูจังจิวบีโรเอริสวรรณยิ่งเดียริยลวามูรากูขยันเรื่อยจังตัดวารีฮะกูพิจเลเวมะกามูดูไรกูพิจารณ์เอเดนุพิจเลเวมะกามเนอจอยกูพิจารณ์ สิ่งเหล่านี้มันก็เนี่ยดูอีกอย่างหนึ่งกูจะเนี่ยดีแต่ลูกค้าอยากดูอะไรวันนี้ดูอะไรมันโน้ดูอะไรดีกูพิวบีเดนเอาพิวบีเดนเอาดูบีเดนเอามาเอรีดูอะไรเดียร์เลยจังตัดตัวเดียร์ฮะมาล้านยังไม่ยาวเฉยเมย์เนี่ยอิมเดนซีเนี่ยเป็นลีบากูยาวใจยาดีเด็กแต่ยากามีอ่ะพี่กูมีสวาบยากาตัวตรงเนี่ยที่ตรงจอดาระบ้าเป้เข้าละแล้วก็ยิ้มมาสิ่งยังตรงเนี่ยท่านได้ฮะเป็นลีบากูเข้าเด้อเนาะ เอริอเบบุงกุตัดวารีฮะยาวเชิงรู้ยาวตัวละลายาวเสียชีรู้ยาวตัวละละ
ยาวเสียชีโลยาวตัวละยาวเสียชีเดชุระบาโกเบียวละรู้ดูตัวได้หมู่ดีผิวท่าเจียนดีเป็นอะไรยาวเสียชีละเว้ยเขาจะมองละอ่ะตอนนี้ดูตัวได้หมู่ดีมะก้อนเนี่ยหมู่ดีมะก้อนเนี่ยเบียวดีมะก้อนเนี่ยดุยดีกูบาจังผิวมีมาจัดเลยบาจังผิวมีมาจัดเลยบาจังดุยมีมาจัดเลยส่วนยังยากาสุดเลยส่วนแรงยันเดียกูจังผิวบีโรมาจัดอ่ะเว้ยแต่เบียดเดียวมันยังชีบอะไรส่วนแรงยันสุดละลงเกล้ายันดูดีฮะไม่จัดละเว้ย เนาะอารมณ์ดีมาจาระเบ้อบิโอดีมาจาระเบ้อดุยดีมาจาระเบ้มาวิสุยเนาะมาดูปุกุรุเนี่ยไทยเดนเนี่ยบุบวากุมลายาวยาบิบุระยาวยาลิงเบ้แต่จะมีสวาบยากะยากะมีดีมาเป็นมุกันดีดเช่นเบลีวามีกุเต้าเสียเลยแต่จะอุยนุอีเดียวบารีดออกมาเลยเบ้เอ็กิดดูดันสูบิดอดูดันเดบุชีดีเดียบะตีละเอริดดูดันมาดอมยาสวาบยากะมีดีฮะมีสุเรอได ป้อนอะไรตัวสีเดียมีอะไรตัวสีเดียกูเสียตัวอะไรตัวสีเดียสุดาดีกูเลยขอท้าทายสีเดียเนาะปีนี้เราไปตัวบางตัวก็โดนเงี้ยสีบาร์เลยยากามีสุดาพี่ลาลูกสีกูมีสวาบยากาดูได้ดีจุดเดียวมันจะอยู่ละไอ้ดูได้ดีเป็นอันทำมีเดียมอยู่เว้ยนกว่าโลกอาจีมาไอ้ดูได้มีดีลองยาลูกปูยายาลองยายาละเนาะยากาก็ตัวดูดูโอ้ดูได้มีกูมากูเรียบุสุดาสีบ่าวเงี้ยเช่นเงี้ย ผู้เรียนเราเนี่ยสุดละสิ่งเรื่องสุดละได้มาเทียนชาบุปผู้ที่ดูที่เราเนี่ยเราส่วนใหญ่ได้บีดออกมาเทียนชาได้บุปผู้เฮ้ยละเอริยังก็จะมีบีดออกมาหัวใจเรื่องบีบย่อบีดุยบีช่วยยันดอกบางวันเนี่ยเช่นเนี่ยที่ใครได้สิมาลาบุละสิละเรอะดอกอะไรมาผู้เราเนี่ยสิ่งเรื่องลูรีดูข้าวจานเรียนยาจานเรียนอันนี้ยี่สิบจานเรียนสุดละบ้าจังเรียนสุดละดูได้มีดตาลูกบุปเฮ้ยละแต่จะยังก็มีพิจารณาเรื่องดูได้มีกูกูตัวเร ดูได้มีพิจารณาด้วยสิเบลีว่ามีกูเสบีดอมกูเบื่อบุล่ะกูตัวอะไรเนี่ยแต่ยังก็มีอดีตกูมีสวาบยาอารมณ์เท่าละโดดามีกูเลยเป็นมีสวาบยาก็เอรีนี่ได้ไม่เท่าละเว้ยโดดามีอย่างเดียวน้องมูลาบีสโลชีกายน่าดูดีดันสเตดีวาซายาดูดีดันสเตดีมนาดาดูดีดันสเตดีเด็กมะก้อนนารีเลวลาเร่มะก้อนนารีเบียวลาเร่มะก้อนนารีตุยลาเร่โอ้โดดารีน้องมูลาอินเลยเว้ยเอ็ดดูเลวดารีมีชีวุล่ะ สิ่งใดบ่พระเจ้าเลยสุดาแต่การมารู้อุจินุยแต่ดามาโดดานล้วนมูลาลุสิยามีนี่อะมั่งมาตัวละตีละยามีนี่ก็มั่งมาตัวละแต่จะอุจินุอิเดียวบารีดออกมาพระโหดาเลยสุดาโดดโตอัตนาจานาดีโดดโตดามานับบัดดีแต่ละอันดามาโหดียังโดดโตเฮรดีเดรัม โดดาสุรามพิลาวิสุโลชีอายุจังสูงกังหูมดีรอกูน้ำเลยรอกูฮู้ล่ะโดดาสุรามพิลาวิสุโลชีเอริอคัยดาเอริเดรงามาเอริปกุฎีไม่เอ็มมองยีล้วนมูรากูขันยาดีเดไม่ตัวเลยมองตัวเลยบ่แต่จังโดดาล้วนลาลุชีมลูเดนากูเลยมดีรอกูลูเดนากูเลยมดีรอกูอะไรกูอุจินุโคตรน่าดูดังกูชีคัมบีโร เมื่อวันสุรจีจีทาร์เรสซาลีเดวัยสีเดียวเนี่ยกิจสาวาวันในกอดาลลัมบูอเมียสูจาวจูชิโกเวนจูเมทเนเยจูเวนสีละเมชิมาเยชูชอบจูเนียจูเมมยาดีโดนอับเชลาวีอเมียดีลัมบูลาวีสุโลชีจูชีลาโกเลจูเมชิวูโลเทนเดตจูเมชิลาโกเลจูชีเดโลเทนเดต เอลูเนียมีนี่มามาบีโร่ลูมีลูยาบิโอมีบิโออะไรลูบีบิโอบีโร่สิ่งยาดูการีจีเจยาวเด็ดเด็ดลูทำเบียวละเอาละแต่ยาดูการีมารู้จริงดูโดดามีการ์โรมีโซเรอะไรเอ็มดังโกเทนชาเลยเราได้ยินมาเป็นไงมีดาวดาโกอันดาทาร์ไลโอที่บัวมาเรงโกจูเมราลีเนี่ยพี่สีราลีมีอายุมีสิบุระสีราโบสีราโบเอาละแต่ยาวุจินดูอะไรก็รนาดูดามาเว โดดาเย่ตัวตัววาลีกูพิจารณาลีตะคุณเลดุยจ้าลงลงตัวเอ็มดังจ้าเลยอุจิงะพับโยธาเลยสุดาโดดาพิจารณาเรื่องใครดามาเอ็มดังแค่เรื่องกิจสาริยาอันล้วนรวยกูจะลูบเชตัวเอเดียดีละเอ็มดังแค่เรื่องกิจสาริยาอันล้วนรวยกูจะลูบเชตัวเอโอ้ลุงเรียนอะไรอ่ะผมจำไม่เนาะโดดาไม่พิจารณาใช่ไหมมันลูเย่เลยลูกโดดาพิจารณาใช่ไหมลูเย่เลยทำเบียวละ โดดาไม่พิจารณาใช่ไหมลูกผู้เอ็มดังแค่เด็กลูกโดดาพิจารณาใช่ไหมลูเรื่องนี้ลูกชายบาเวฟชิบิโกะสูบีโร่เฮ้ยล่ะ
ดูดามันพิเศษจีมามันพิเศษเด็ดทริคเคอร์เด็ดพิเศษดีดูดามพิเศษจีมาลุลุลีพิเศษเด็ดดีมาดามเยี่ยนเนี่ยมีข้อพิจารณาจะไปบ่เลยคุณลาร์ก็ยังไม่เนี่ยเช่นนั้นจีโน่เช่นนั้นจีโน่ดูดามพิจารณาพิเศษงาเราพิจารณาจีนะมางาเราลูกุลูเลียมาจีนะมาจีนั้นมุกโอ้เดี๋ยวมีอุศาละวะไปบีโร่เด็กจีนั้นตลาดสุโร่ไม่จีนั้นบ้าบูบีโร่ปูลามุเนี่ยสงสัยละถ้าจะมีสวาบยาก ดูน้ำพิลาลูกเสียงเข้าเข้าได้กี่จานเลยฮะลูกุดลูกพิลาบีโร่ปีมาดานีอักกิจจะทว่าจะไม่ได้มีลองขยันเรื่องลูโรปูยายาลองยายาอะไรตีละดูน้ำพิลาดงอารมณ์เช่นลูกจะพิจารณาปีมามีลองขยันเรื่องลูปูยายาลองยายาอะไรเอาละแต่ยังพิจารณาดูเรื่องนู้นดูน้ำสุรามพิลาบีช่วยเสียงยามมีเนี่ยอากงลุงชุ่มมองมาบีโร่ แล้วมีลูกอยากมีเบี้ยวอะไรเบี้ยวบีโร่ดูข้าจีเดียไม่เอาแต่พูดละเจ้าเด็ดดีที่ดีตอนนั้นมาเราไม่ชอบอย่างนั้นตอนนั้นพี่ลายเอลูกเบี้ยวอุดวีดีอากงลุงมาบีโร่เอริมาอยู่ในเอลูกเบี้ยวอุดวีดีเอจูเซ่เบลีวาสุเร่มีจีเล่เซบีโร่เต้าเด็ดดีลูกทำเบี้ยวละถ้าอยากโดนมีกุญแจพูดดูเร่สุเร่ได้ไหมบ่เฮียนะนาวีโร่โมฮามีเอริโมฮามีก็เราจะคุณนั่งอะไรอุจิโนเบี้ยวเกี่ยวกับบี มดีโลดาสวยแลนี่สวยยากามีเต่าอย่าละมดีโลดามจินดาผู้ช่วยโดดามีเต่าอย่าละอเกยุดามโมหามีโกนิ่งตันในเมื่อช่วยยากามีโดดามีฮะเต่าเสียจังกูไม่ใช่กูทีนี้มาอุจิโนดีดูดันเนี่ยมาบ้าวิเมลูเนเนลี่ยูบีโรเบียวจินาลิตคุชีเดเอริมิดูมาโกนิ่งตันผู้ช่วยทานเนี่ยมาเมื่อสวาบยานีลันลีปีทานาลิตคุชีเดนะอดีกาจาราลีกูเมื่อสวาบยา อันนั้นเนี่ยสิ่งที่องค์พี่เดียวจะบอกเนาะโอ้สิ่งนั้นสิ่งนั้นก็ส่วนหน้าว่าไปตัวตัวเลยไปดีโยกันไปดีสิ่งนี้ก็ปูรูดองส่วนนี้สุดามิวลีเราโลกาจิมามิชิเดฟุล่าชิเดเตอันนี้ได้เป็นอยู่ปะอันนั้นอุจิโนชาวกามีกูยินดีพูดจุดอะไรเนี่ยมาเด็กเมื่อไหร่กูยิ่งกูยูยามเลยสุดเด็ดบ่เนาะอันนั้นกูมีสวาบยาโคตรอะไรกัน ชาวกาสุเรียมีกูยินดีเช่นเดียสุลุชีที่นี่บ้านเป็นที่รักเก่งนี่ฉันอัตุบาติญีโน่เด้อเนาะมีเรื่องสิ่งเดียวมาไม่เต็มเดียร์ละกูอเมย์ยานี่เด็ดเดบ่อัตุบาติญีนี่ล่ะนี่ฉันอัตุบาติญีโน่อเมย์เรื่องสิ่งเดียวมาไม่เต็มเดียร์บุษราโกอเมย์ยานี่เด็ดเต็มยาเอริอเมย์ก็เลยดีชาวกามีกูยินดีเช่นเดียมาอัลลอฮ์สวรรค์เลือดสุเร เจเดียวไอ้โน้สวยแล้วเนี่ยมีกูยินดีพูดด้วยไม่เจเดียวบูสุรากูอเมียอเมย์ยาเมย์ลูสุโลระไม่เจเดียวบูสุรากูอัตุบาเกมัทันบอลที่ซาลูบิวไอ้โอเคด่ากันอัตุบาเกมัทันกูทีวีดามตาดีกูมาชิวอะไรลูลูเรก้าเอ็ดลูน้าเนี่ยท่าจะอะไรสิรากูแต่กันงั้นเราอัตุบาสุรากาตีเรมตามาชีเรอัตุบาชีดลูเชนเนลูเรมาเลอัตุบาสุรามชิวละชีเร อาสุรากาไม่ใช่ละตัวสุรากาเต้นเลยละเต้นเดี๋ยวมุ่งไม่ใช่เลยตัวบ่บ่อดอกเด็กอะไรมาเรื่อยๆดูที่ไม่เต้นเดี๋ยวสุดเลยตัวก็บางทีมีสิ่งนั้นดาวไม่ตีไหนไม่มีไหนมูละมีไหนน้าบ่บ่ยังเฮ้ยละตีไหนเนี่ยมีไหนเนี่ยเนาะแต่กูอยากขนาดกูเนี่ยเนี่ยใส่ไปหรอสามเมื่อวันเย็นชีดีเลนดีตัวไอ้ยี่ตาไอ้เจ้าไอ้ยูยูเดินเชนดีน้าดูเนี่ยเนี่ยน้าบ่ไปแต่ดูยาวอะไรตีว่าอะไรเฮ้ยละ อะไรกูยังไงเนี่ยกูลงไปเช้าบีโร่มีอยู่ดูยาวสู้สู้บีโร่เฮ้ยล่ะยังไงเนี่ยไปเช้าบีโร่เบียร์ยามาติงท่าจริงเดียมีนู้ดียาก่อนหน้าจะคุ้มมาไม่ใช่บูสุระไม่เที่ยวบูละเที่ยวอะไรเที่ยวอะไรดีล่ะเอ้ยเที่ยวอะไรทำไมดาราเลวเด็กเกมจูดายังอารมณ์ไม่ใช่ไหนกูเราสิกาดีกว่ากูอุ้งเล่ไม่ไปบูสุยเราสิกาอ่อนเล่ได้เลยตัวบูสีเด เนาะอันนั้นเลยได้เลยตัวสีเดียแต่จะอุจิโนจังเงินนี่เด็กอารมณ์บ้านเอื้อมาเปิดอารมณ์สโลโอ้มีกุยเด็กของอ่ะเสียเยต้าอ่อนป่วยนี่เด็กปอบป่วยเยอเอามาลำบีโรจีเด็กบารีโรเทนุสโลอัตตาโรเอรีโรเทน่ะเอาละอัตตาโรเอรีโรเทน่ะอารมณ์มีอะไรตรงสีดีเว้ยเว้ยเว้ยเนี่ยปอบป่วยเด็กงาจุยจ้าอะไรเอ็งจะดูกับจีบีโรฮัจีเด็กเอ็งจะดูถ้าอัตตาไม่เข้าบ้านละบ่แต่เมื่อตัวมีกุยสโลอดีตยังงาไม่ใช่เวโก ถามว่าอาตมาหูยังเป็นโมหะเลยอาตมาหูไม่เป็นเทมุโลตุไม่ด้วยเด็กกูถ้าอาตมาหูด่าบอกว่าเราหูไม่เทเนสุบิโรเอริเป็นนักมาข้อไหนบูเลยเข้าละแต่แค่นั้นสุลุยเชียนที่เจ้าลาดาฮาตาอาตมาหูด่าหูตีไม่สวยเป็นโมหะเลยอาตมาหูพูดหูตีบุยอาจารย์ไม่ใช่หูละใช่เลย
Tu lo tu adalah usia nada lah. Macam mana bu, dah ada mahu dah, hubah haro, hubuman itu re, sura itu ini, tu sebiro ni ni lah. Adalah buat dengan malu ujian lu diri halu be. Karena guga ni tu aja doa re ajar ibu do, ha, dah ada tu lo jenazah kau ni lu ti. No, ada isin lo ti ya no. Tu lo karena guga mah tu kan ni re, akamaro ti lah. Ubama, seru itu lagi bijoin. Kau seru itu, balik nanti tiga nala. Dah mah besar tiga mah adik seru amisi ulah. Abi mereka seru itu orang jangan, no, balik nanti tiga. Dah mah besar tiga seru itu orang mesti diemjuhkan ni lah, beli. Kalau benda lo, saya selesai musuhna, enak buat jualan, no. Adalah beri semua muli kaum mematen si ni, so no diu dia temja tendu, yang diemjuhkan pun sama diemjuhkan lo, tola. Tiwa yang kau naik buaya amisi wa, no. Ari sebenarnya mui sebenarnya mengambil ada tuir sebenarnya belum ni, betul. Senarai no, ada saya selesai aja dia, ada ujur lah. Ada teman mencurah yang no, mesenai yang no, mesti naik bu. Luar esobi me, dekem luar busu lah ujur lah. Oh ya lah, tadi yang kita bawa tu orang tu. Siapa suruh mida ku, nienda cina suruh sih, biasa biasa tiaw deh ni ku betah no. Aduh bawa naku, bawa mianya me. Oh, kiri tadi ada ego, tadi bukan dia yang alungu, bejana ini sura, betul tu TV dah bah. Tuh tu lewe, di itu nama ram jasa piaga dah. Oh, atu biu biu dah, hot dah nampo. Oh ya lah, jaga migo nienda foto, adu bah bahwa na. Now dosa migo nienda foto jarang. Dosa keimpana mida ya, neba benti naru damah. Dosa migo nienda cene suye, mida dia dia ulo, jadi macam sampai ya be. Mida bawa nadi doa migo ni nanti ni apa kau tu lenda beri, no? Atau mida dia sura kan? Nada hari ya boh ma kau jua cina ya doa si cina tu boh, aduh dong jua ini no, nada hari gua cina si cina tu boh kau si cina tu boh bawa no? Cide sura tu boh kalau tadi biro mida aku bertanya siu, tuga emudan show tui mian jari tu boh siu, no mida aku aduh show show tui tui bawa masiu, tuga tanda ngeli. Kuneh naik sambilo, oh ngadi cina jinro, tadawari le cina jinja mabe, ngadi cima jinro, tadawari le cima jinja mabe, ngadi biyang kini ro, tadawari le biyang kini jinja mabe, lu kuneh naik sambilo, tadawari lu lantau dale, eri kau june cina gua jah doa jawazi lu, datte kau si jinne segli gua tabakomro, meda lu kome, eri kau si jinne segli gua bertaci dilele pshine, orang tazai bide tazai pshine, orang jodoh jenti bine. Mida aku buang re, jadi apa yang mida pule lo di lo kor abahwe, hoi ala, eh, dari emedan tu mian aku kau di jenis segeri dego, taji dale lepsi awal lo ni jenji bine ya, mida aku buang mian awal tepaga cuda ya jauh tu lo, tepaga le doa migo nienda birang kete, hola, di mida dia ya suanga alonji de, no, mida apa sih ni akai ma doa mesibu sura garo tenjare. Tapi memihda mesir akai malam memihda aku terkait bom yang terhadap saya tu ye asyiknya, tu yang dan yang satu dia kisah di sementu. Oh, dah lagi kita uzen ambil aje neno. Memihda terkait bom ini dia asyik malam memihda bom ini lelam yang terhadap bagus di, tu yang dan yang satu dia kisah ni tu itu lembe sementu debu, no? Oh, memihda aku membawa abu sura bagus garo, nenek ni tu dia tu dia tu garo cici tu ni bang, ada tu garo mana tu dong sura. Cao tayang ni dia tiada cao di luar sini bapak, no? Mewali ni ni cai dan yang tua, hong ni tau bila terkare tu mangap je sini aja mangap emedan mian ni, boh, hula. Biar dia aku cuci dia ni mianji lelap cuci dia dua orang, hotel room mian luar sini bapak, no? Suri siri tuan ni dia kopi kaza tenari, tayang tayang abu dek lawan tu dia tu kau tau siapa cao, masihu, hula. Tapi yang biar bantu orang tu. Doa sura mewu jalan, bane nyinda malle, mida dia ne nyinda ya mele. Nau moha sura mewu jalan, moha gimana penyaya, jajan ni beda kami ni, no? Moha mewu nyinda cende sura si, penyari udah jizin jizin nyinda ya me. Penyaya sura baru sura, amadea guti hambo, amadea sura kapale sura, aduh zau mebio meja, ku kana mabsi ni de. Tambah wadinya ni museum sih deh. Tergalam ada ujian ni kan nama. Siapa ni dia? Tambah wadinya ni jauh tambah nan tambah wadinya ni museum om sih bula sih deh. Nenek ni je je bawa ye no. Ni ni dari sih deh. Cha ni dari sih deh. Nan ni dari. San ni dari. Ti ni dari. Tui ni dari. Cao museum sih deh.
อธิกะอาชีกังก็ดีช่องอุสุเวดีช่องมิวกุเวตัดวาลุขอระดีช่องมิวกุเวบัวลุขอระดีช่องมิวกุเวล็อกกะลุขอระเข้าใจละเมียนาจาระนันนาซาระทีระตุยระกูอาเจียบอย่างนี้เราสู้ในมวยไม่ใช่หรอกเมียนาโกจอมบิวบีโรเมียนโลกาวเนี่ยเมียนโลมกาวมูเวดนาเรียกเชิดามใช่หรอกเอลูเวจาระโกจอมบิวบีโรกาวเนี่ยมกาวมูเซียนเรียกเชิดามเนี่ยมิวมิวเชิดามใช่หรอกใช่เนาะเวดนาไว้เซียใช่เนาะ ก้อนเนี่ยชนะเรื่องส่วนใหญ่ลบบ้างใช่ไหมก้อนบุษย์เนี่ยส่วนใหญ่ลบบ้างใช่ไหมโดนบ้างใช่ไหมหรอกี่เรื่องอุสุรีเสบีหรอกว่าอะไรก็ไม่ใช่บุล่ะใช่เลยอะไรก็ลบบ้างดีโดนอะไรไม่ใช่บีส่วนใหญ่ลบบ้างโดนอะไรเลยว่าพิมพ์เมย์พิมพ์เมย์สุรามิโกไม่ใช่บุล่ะโอ้กันอุสุเสบีตัวนั้นไม่ใช่บุล่ะใช่เลยเนาะซาลูบิวายเนาะวิบากาวุฮุล่ะจูวิบะขนาดเรื่องจอมจูบีหรอก แต่ดีวันนี้ยังมีเนี่ยมาใส่ในเนื้อเชื่อมากี่เรื่องตัววัวสูบีรอกี่เรื่องอุสุยเสบีรอกเชื่อตัวละเอาละเอริเชื่อมากรรมวัวสุรากาตัลลุมียันในโน้กี่เรื่องเชื่อกรรมเชื่อมาเวกรรมเชื่อตัววิสุโลเชื่อจูวิเวสุรากาตัลลุยามละไม่ยากอ่ะตัวเด็กอะไรมาดูอินุเยกขันนับออกมาโอ้เตียรีก้าตัวเจ้าเนี่ยตัวเจ้าเสสเสสเสบีรอกเชื่อในอะไรไม่ใช่หรอใช่เลยอาจารย์มีอยู่ไอ้เนาะมีนาจาระนันนาซาระทีระดุยระ เอริพี่บอกแล้วเนี่ยตบาวาเดียร์ดิเอร่าเดบูบีโรจีนชูเมชูโนยูตบาวานันตบาวาโลนั่นมีอยู่เยอะลุ่มยาวุล่ะใช่เลยเอริตบาวาเดียร์ดิเบตบาวาเดียร์มีอยู่เมชูพี่บอกแล้วบีเรนเอาชูเบียวตัวจ่าเดปีชงตัวจ่าเดปีอาราจีเวชูอาราจีเวเนาะเอริเอชดีอัมมาเดียเวเอริอัมมาเดียกูอัมมาดังตีเนี่ยเอร่าปีนี้เว โมหะดีอยู่ตรงมีดาวกูยิ่งแต่เดนี่ยามาอักกงซงเล่นเนี่ยบ่เนาะเด็กอายุไม่เยอะที่ปีนี้เดียดีโมหะมีกูยิ่งแต่เดนี่ยามาอสวรรค์ซงเล่นเนี่ยบ่เวเขาเหรอแต่ยามเยอะสวาบยังละโมหะสุดเรื่องมีกูยิ่งยิ่งเนี่ยสุดเลยสิฉะนั้นนี่เป็นดาวกามินีกี่ดาวกูพกพาไปในเนี่ยยามเย็นยามอสวรรค์ดาวกูเยอะละบ่เวพี่เชื่อเชื่อกูที่มีในเนี่ยยามอสวรรค์บ่เนาะแต่เลือดดีเด็กอะไรมาเราอุจิโนน่าเลือดยามาเลย กูกานาโกเนเนลี่อายุสั้นจีไรแต่ดีลีท้าบีโรจีไรบาลีเว็บเชลาบเชลาเบดวาวาลีเว็บเชลาบเชลาบีตัวลาเวนอกจากเด็ดเด็ดเสบีโรชิบยานาเวตูเลเวจ้าจีเยดีนีรามูบีตัวลาเวตีโลเน่เดลเลจับชิดเด้เดลเลจับบีเร่เพราะว่าสุดาเด็ดเด็ดเนยเยดีนีรามาเวโฮดมอลานกายมายมีนะเอริเอเชโกเด็กอาร์มารูอุจิโนเชียงอองเลียงอองปังชาบีโรตีในอองจูดามเอชวยตะกุดนาดามาจีนยาบชินีเรลูกโยลูมียาวุล่ะ ยาเร่ดเลจับเชื่อบีโร่ดเลจับปีชงเนี่ยเร่ดเลจับปีชงเนี่ยเร่เอาละอันนี้เราอันนี้ปีนี้เดียบเชื่อโมหะมีกูยิ่งได้ยาเมลุถ้าเราอุจิโนที่เดียวบาลีดอมาลาเร่ไอ้ที่ตัวแดงเนี่ยก็จะรักกูยูบีโร่พิโรลาบะเฮียละถ้าเราอุจิโนมีคนมีอยู่เร่ก็ยิ่งได้ยาเมลีเป็นมีอยู่เลยเต้ามีอยู่ยากามีเย่โตดามีเย่โมหะมีเย่ ที่สุบมาเลเวจูเมริเพียงลองจวนเชื่อสีเพียงไหนลูกตอนเรียมาเลเวเบลีวาดีอุตมีดาวมีเลียนิวตาวสีเดลูที่มีตัวมาดีลองอันเดียจีเดียตัวเจ้าจากามีโกจารออัตุบาบาวนาพิเศษยิ่งดำเบตาอุจาเบกเมทังอุปโยรับานอโตดามีโกจารอเมดาจีพิเศษยิ่งดำเบโมหามีโกจารอเบญญาจีพิเศษยิ่งดำเบเฮียละ อดีกาเกิดมาทางอะไรตัดดีไปทางนี้บ่เฮียนะเอ๊ะแต่ยังไม่ได้บอกตัวเราหนูมีคนมีอยู่เด็กอ่ะยิ่งตัดเยี่ยมเอ๋มีตัวมีอยู่นั่นไม่ใช่ว่าเปล่าอ่ะอดีกูน่าจะอยู่ปูโจยามเอ๋ลีเอ็มยับจูยามเอ๋มีนูยามเอ๋ชั้นละองสองโจยามเอ๋มีตัวมีอยู่เลยสิ่งเดียดเอ๊ะมีตัวมีอยู่กับบาลีน้องสุรองอาหุนียกีเนาะอาหุนียกีสุดาละ อบูโจกามีเด้ออบูโจกามีสุราบาบิโอลาดงสุรามีบ้านนบ้ากูพิโอลาเด้เนาะถ้าเราลุงเอรีตัวเชิดบาบีเนาะอบูโจกามีสุราบาบิโอลาเนี่ยมีบ้านนบ้ากูพิโอลามีบ้านนบ้าดีแต่ชาติบุกูรู้ไอ้ตัวอบูโจกาฮูกามาฮูเมตัวต่อตาดมีดีไอ้ตัวการเราตัวอบูโจกามีเวดีละอบูโจวูคันได้ดีดูดีตาดมีดีไอ้ปูโจจิงกูคันได้ดี ของสุดท้ายมีดีอะผมมาตุยจีดูดีอะไรมีอะไรสิเดตุมวยลุลุบเชล่าเดตุพี่อะไรที่ท้ายมีดีอะไรโลกาจีโกมีอะไรตีอะไรโหดมั่วละน้องท้ายมีดีฮะมีบารีที่อยู่ตัวเจ้าอย่างลุชโวล่าเชล่าละ
No, achi gang wunyin belu yamala. Mia uno. Timiwa nabanga pialu logaji a jango sabiro tigun yala. Kali ujanga chenja pamasena jine. Oh, miwa rega mataya pialu. Tad miriya mataya piro toaneta. Hola. Tegelu miya miwa rega wa ugon li miya doamison. Tad miriya la wa ugon me doame lo tene. Tagado chenja pamasena jiawa. Alum no tadoari ha. Di miwa di ye. Then you move again, Kayala Mishula. She and all. Tada Mivaria, Tada Midipoma, alone Jujidu Miare Dreja, Abuzo, Kanaiti. Tani and Dilo Jujidu Miare, Ejan and Mivago, Paja, me, Surajina, Dubido, don't have the day. Teacher listen, Ariam Shivula. Paja, me, don't have the solution. Di Mivago, Jimame, Sorame, Mivaya Boma, Makone City, Tame, Solution. Di Tadawandi. เนี่ยที่ดาวจานัยเดตีละอิมิดันตูปูลองตัวไหนเดตาจังโอ้ยังกระโดดมหาโรโลตัดดัวกูทารายลองจวนสีเดมีมิวโรมหาโอ้ล่ะตัวโตลองจวนนี่จะจังเดียร์ดอกเช่นนี้บุล่ะเช่นนี้เดเด็กเกิดตัดมีกันมาคันด้วยฟูสมาคันด้วยเจ้าฟูสโลชีดีมีว่าดีวินเนตัดมีเอ็ดเวลองจวนยาลองจวนจังจังเดียร์เช่นนี้บุล่ะเช่นนี้เดโอ้ล่ะ ถ้าจะมุดมีสวาบิยาก็มีสุดเลยตัวนู้นนี่เนี่ยด้วยปีโร่ตัวน่ะเอาล่ะอันนั้นเป็นมีบ่เนาะอาหูนิยกิอบูโซกามีตัวนี้เป็นมีบ้านหน้าบ้านน่าอุจิโนปูโซยามีปัตยามีลิมยาบิวปีโร่ฉันน่ะเอาท่ายามีมีกับบารุงสุดก็ฮับเด็กกี้เลยก็ฮับเด็กกี้สุดละเอเชียมีเนาะเอเชียเลี้ยงจามีแต่ละก็บ้านเจ้าตัวกูจะรู้ก็ฮับเด็กกี้ลูกตัวนี้เลยสุดเลยสิ แต่ก็มาจีดีตาดมีดีอัดด้วยเนาะเอเชียเอานอจูจีดูจีเด้แต่จะตู้เย็นจีดูเดียร์เลยกูบอกมาอเมริกาชีเดียร์ด้วยจังถ้าดีเป็นเลยก็จะมีเว้ดูกูมายูมันดีมาลีมาซาลอย่างดูอะไรมีรูลองจวนเป็นไงแต่ช่วยจ้าเราดีดีตนาดีกูดีเทมาลีลีเนเนชีจะมาชีเม่บางส่วนยาวจ้าก็เนาะ เยอะดาวบีโร่เพย์ยังนี่ดามิวบามาดาวเวมจีดามิวมีมากาเวชาพูบีโร่จุยยามิวดีโร่ยาวจามิวสีดาวก็มีชีวุล่ะเชียร์เนาะไอ้ลูกยาวจามิวส่วนใหญ่ถ้าก็ต้องมาดูตัวลูกดิลิซาดามเสสันเลมีโร่ลองเนสุดถ้าก็ต้องเข้ามาเป็นเชียร์มาบูโร่ช่วยกับขับบ่บ่ด้วยกันด้วยเลยเนาะเนี่ยสวาบิยาก็ต้องเอ็มดันจีเจเร่แต่เป็นยูดันยังยินเนจีบีโร่ฮอตฮะล่ะน้องเพย์ยังแต่เป็นยูดันยังกูแต่ก็มาดูอุจิโนยงจีโตอาบเชียร์เลียนเนสนาโก้ดูเลยเ
ตัวเนี่ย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 เนี
ตีอาดาเลยเต็มยูรีเนาะจิตุเดียกูน่าเลยจริงเลยส่วนเอริเอียเย่เอริเอียไม่ใช่เราได้กูนั่นนี่ดุยจีไรเปล่าเนาะส่วนยาวดูดีเรามากูเดียนานี่เลยดีแต่มาโยนีหาเด็กอารมณ์อุจินดูเด็กลงจีจูจีตุมยาเลยเอ้ากูตีจริงเลยส่วนกูจีมาได้ไม่ใช่เว้ยเพื่อนเราโมรีมาได้จ้าละมาบ่ฮู้ล่ะเอ้าอย่าเอาลงหากูบ่มาเปล่าจิตุเดียเนี่ยล้วนบูทาเดเลย จู่จีดูพิวนี่ทะเลสุดาโกตีเย็นเลยส่วนเอริเอียลีโอขนาดเราเพย์บีโร่จีจีวะทำเบลล่ะเพราะบอกเดี๋ยวเนาะเอ็ดเอเชียเลี้ยวจามีสุดาเมียสวาบยาโฮทานเนาะถ้าจะเอาตะการจีตะกบาจีมียาตาตมีมียาเอาดัมบูทาบีโร่ลิลิซาซาเซซันยาบุเมลูบุล่ะลูเร่ตุลูกาเลมีรูลองจวนไหนเนี่ยส่วนชีเดเร่เขาเยล่ะถ้าจะไปตะบอนตะบอนเดี๋ยวดูดียาบูโจยาเมลีเมียพิวยาเมมีปอ เราจึงเราได้ยามีกับบาลีสุดาเจ้าขี้นี่ยักษ์ขี้เนี่ยลูกามีเนี่ยลูกามีสุดาละตุลาของมีหัวพิลาบะตุลาของนี่หัวพิลาบะเนาะแล้วก็ยิ่งมาตุลาของสุดาเยอะดีเวกุมยาสวาพิยาก็เอริดีตนาโรมาเป็นลูกพ่อสุเลสุดาอายุสามมาดีกุมอายุสามเนี่ยมันกันเนี่ยอายุสี่เนี่ยถ้าเราเอชิคันทาร์บะเนาะมันกันเนี่ยอายุสี่เนี่ย คันดีตัวเดียวสั่งเลยที่คันยันตัวเดียวอภิเกณฑ์ตั้งเช่นเช่นเจเรกายกรรมวิจิกรรมมุ่ยเลยอยู่เด้อโอ้แล้วตัวเราของสุดา
ayumane, tikane the voice, sinjire kayagan wajiga manoga, shire. No? Piro balesoro. Tika madan and dementi. The kuri no seiko, so mad hate. No, do the one yet the bodyaga, bago so mad, eh? The kuri no seiko, so mad, eh? Seiko, so mad, you lazo, macaude. The menti, kutanda ma, chibone, a buddha along the kili da diarigo, nyimbo, chuzari, eat it. Primeva menti, low one, chodabo, chuzari, eat it. Oh, do the only engayalidi of your name, or the guy in my mia. Hoyala, do the one sora, mangane, as you see, eh? Candy torisa, tikane the washide, sinjere the washide, hola, piro barredo, go yet to kuri do seigo, so mare. Oh, seigo so mare, so then yama. ဒီစိတ်ကလေးကိုယဉ်ကျေးအောင်အပြစ်ကင်းအောင်အတွက်မျက်စိနာနာလျာကိုစိတ်ဆိုပြီးတော့ဒီအင်းကြီးရဲ့၆ပါးကိုစောင့်ရှောက်ထိန်းသိမ်းတဲ့သဘောပါပဲဒါစိတ်ကိုစောင့်ရှောက်ထိန်းသိမ်းတယ်လို့ပြောတာနော်ဒါနဲ့မကဘူးနော်တမင်တီငြိမ်းအေးစေတယ်ပြိဋိဘဝင်တီလုံးဝချုပ်ငြိမ်းသွားစေတယ်ဘာတွေကိုတော့မကောင်းနဲ့အကုသိုလ်တွေကိလေသာတရားတွေကိုငြိမ်းအေးသွားစေတယ်အဲ့ဒီလိုအကြီးအသေးမျိုးရှိတယ်
khome. Eri dulo kong di lebe. Tegalama do ujinu de dwi edwe. Era midem yo be. Tudu go me yume di me di me sa. Hola. Tudu ye bo ma. Makaone si di tame suye. Kubo ha mi lu long juan na bu. Joya na ye. Tukha yang na ye bo solo na ga. Hoya la. Tajang dulo kong di ha lebe. Loga ji edwe midem yo be. Tini ama tegalama do ujinu mi lu pyo wa ra ga ro. Koga makain dwe de jen long juan de lu da mi lu pyo wa ra ba. Hoda la. တကယ်တမ်းကတော့တကယ်တမ်းတို့ဥစဉ်တို့ရဲ့ပုံမှာအလုံးအကျိုးကျေးဇူးများလို့ကျေးဇူးတရားတွေရှိလို့ဒါကိုဂယုဆိုင်ရမယ်ဆိုတာကိုပြောတာမိဘတွေဟာလည်းသာသမီတွေပုံမှာအကျိုးကျေးဇူးမများဘူးလားများတယ်နော်အင်းရှင်လေယောက်ျားဟာလည်းမိသားစုရဲ့ပုံမှာအကျိုးကျေးဇူးမများဘူးလားများတာပေါ့သူတို့ကောင်းတွေကဘယ်လိုနီးများသလဲဒါလေးကိုတော့လူငယ်တွေနည်းနည်းစဉ်းစားတဲ့အောင်ပြောခြင်းနဲ့ဥစဉ်ကเนาะตรุโกนี่ก็โลกัจจีเนี่ยปုံมาบลูอโจจีตุไม่ล่ะดิโหสายสายวิญญีณีเนี่ยด้วยแล้วเว้ยบามาตัวก็อถอกกูปิゅดาแล้วไม่รู้ผู้เลยหุตะหมอล่ะตรุไม่ရှိโลบาผิดเลยโซเรอตวยမျိုးนี่เนเนตวยจีมาล่ะเนาะตรุไม่ရှိโลบาผิดเลยโซโลกัจจีปูปูล่ะมาบ่โลกัจจีปูพี่တော့ไม้ตองมาบ่ဟုတ်ล่ะดกาธรรมะတို့อุญญิโนโลกัจจีมาติเต็นติไดตาเลดิโกติเนียดาไอ้ตรุโกนี่ရှိโลติยาล่ะเนาะอธุทะဖြင့်တော့ดกาธรรมะတို့อุญญิโนเนี
lain cium dia tu, terus gua pegang sunjir dia tu, siapa kamu mah? Kudo kamu di mana siapa bula? Siapa dia? Terus kamu ni jauh, dekat rumah ujung rumah, kudo jalan si bula, siapa? Nah, terus kamu ni jauh me, dekat rumah ujung rumah, ati ni jalan le, siapa dia? Terus apa? Bawa mah belu ni, belu time mah, pobi lo asente me. Ni ni thay ni chanda swa ni ni thay ni wo. Dakaramaru ujinu dhuri adhado. Dakaramaru ujinu dhuri che pubiro chuanjian ling maare abai mishi wula. Shira bo, eri abai ngu duruwa uzaan bibiro saongyuan ni ra mishi wula. Shira. Tanyang duruwa hong ni jau dakaramaru ujinu dhuriwa adinyan pubiro doyaare. Tanyin naim malabya, minyin naimu. Nau duruwa hong ni jau dakaramaru ujinu ma nyinshan mule pubiro doyaare. Sita ma nyin iya le, nalung siwa nyin jaya le. No? Tadang bawa ma, sinya dukha ne biro, chana dukha jizong ao nyin jaya ao, belu ni melaya sure, nila ni wo pshan wai le. Oh, jizya dung jilu shen lo dao, ujanga piyo jen le. Hau la rega jimai miya. No? Oh, loka ma, luri dukha yao jara sura ka. Sariya wuziya ni dea mishi lo, dukha yao de sura, mishi umbo baong shiwa le. Hau la. Tuto, dake dukha yao de sura. Adinyam mishilo dukha yau jara. Alah, wujudu miya nye naimu le. Nye naimu no, adinyam mishilo dukha yau jara. Pujaya launyara. Kadi zakaanga imedan jiwa le, adiga le amyumyo shirabu. Tachunga, toyung danyung aboyang leku, matibe ne ajije dukha yau nera de, shire. Hula, di tema de karamaru ujindu de deka mapabi melu. Kulewe nunu nyanyan tingne muwe le de, matilu. Dukha yau nera de kama shivula, shire. Sudah masuk sesiannya lah ni, cina orang belum ni amal esudah aku, mesti bujui cina orang ni dapat mula. Ado sesiannya dia esudah aku kata, sesiana orang ni ni aku, mesti lo, mana dia lo, tni apa cina dia lo, jauh lo mula.
โอ้นี่นี่โอ้เราตีนะบอกจ้าวท่าเราสิ่งนะบอกตัวเด็กๆแค่เล็กๆช้าไปเนาะนี่เลยเด็กอดีตไม่ใช่ลูกอะไรที่มาพิจารณาเราใช่เช่นยังตัวละเข้าใจไหมล่ะแล้วเช่นยังเรื่องสุดาฉันน่ะเอามันนี่เดี๋ยวลูกเช่นยังละปูเราเนี่ยสุดาอีจังเอามันนี่เดี๋ยวลูกปูเราละแล้วอดีตไม่ใช่ลูกไม่ดีลูกเช่นยังเรื่องสุดาสักการ์ดีลิลินเนี่ยเนี่ยไปตุยตุยบอยยังไม่ตุยตุยปลุ่มมันยังไงเนี่ยสักการ์ว่าเข้าใจล่ะ ถ้าจำเป็นต้องฟังตัวเราดูมันดีลูกเสียงนี่จ้าเรื่องโลกาจีกูอดีตเนี่ยนี่ปีบีโรเสียงดูข้าวกูช็อตชันนี่จ้าเรื่องตัวเราเนี่ยจีจูเรียดีตัดวารีเอปมาเป็นลูกมันเชื่อลูกไม่เอาแต่งบูจีเรื่องลูกเจ้าลูกไม่เอาละยังไงเอาละถ้าจำมือลูกตัวเราก็มีลูกต้องหาเอาละโอ้เบ็ดดูเลยเจ้ามัวจะดูเรื่องมาตัวเราเนี่ยยัดดีเรื่องกูพิมาลูกแต่งบีจีทุกลมเบียสีตัวอะไรเอาละ มีลองตัวอะไรแต่ชาวบ้านก็รีก้าโอ้สวาจารุทุกข์ยากจารีอะไรไม่รู้มีชีวุล่ะใช่เนาะโอ้การที่วารียัดดีโลกุนกลาบุเมไม่เชื่อโลกน้องมีมีตัวอะไรไม่ชีวุล่ะใช่เด้บางทีตัวอะไรรู้มีลองขยันอ่ะน้องอวิชีมีลองนาโกดองขยันอ่ะน้องเอเมดันจีเจเรจีดูชีเรบุกุเอะบ่มาพิมาเรอัดไปจังอภิการบุบีโรจีตัวละ จิตูจีเย็นจิตเราจิมามุจิตเดชิมาอภิการเลจีตัวละเข้าใจละแต่เราเห็นเราลุงเอรีเนาะก็ยุ่งใช่บีเนาะกันตัวยาเมลีเอ็มยาพิวยาเมมีนูยาเมสิเทกาตั้งบูทายาเมมีเป็นมิวเลยเต้ามิวเนาะมีวานาบาดิวโนอบูโซกามีเข้าละเอเชียนเลียวจาดิวโนกะฮับเดกิมีเข้าใจละตัวเราของดิวโนลูกันเด็กขี้เนียกิ ลูกามีสุดามีเป็นมิวเลยเต้ามิวเข้าใจละแต่ก็ยุ่งใช่บีโร่มีนูยามีบ่เข้าละแล้วมีอารมณ์เป็นมิวสีตัวบีโร่ชาวมิวสีตัวบีเนาะเราส่งคนในคุ้มยามมีกันเราก็จะกี่เดทมีเข้าละที่กันนี้ที่กันนี้เขียนเขียนเนาะเรียกเสียงมีว่าเทียร์ลิมันเนี่ยดูเลยเข้าละเราเทียร์มีว่าจะเราไม่ชอบยากับลูกฮอร์ดงสุดละที่มันเดิมยี่สิบเนี่ยไม่ชอบยากฮอร์ดอ่ะที่มันเดิมยี่สิบเนี่ยได้ละ เทมีโกจารอเลยโอ้เลี้ยวชูดในเนจิมาเลี้ยวชูอาเมเลยโอ้ดาวดาคาเลยทำไมโอ้เดทาร์เลยแกต้าวไปสิสอดตาทาร์เลยอะไรแบบนี้เขาจะมั่วละยิ่งในเนจิมาดูว่ายิ่งอาเมเลยยิ่งต้องสิในเนจิมาดูว่ายิ่งต้องอ๋อเลวยาเมเลยตัวชอดินสิเนาะเขาละดูอะไรแบบกูยุ่งไม่ใช่ยิ่งในเนจิมามันยิ่งไม่ได้พิจารณาไม่สุดตัวเลยดูข้าจีจะไปในนามยุ่งไม่ใช่หรอกใช่เลยเอาน่าบูดามยิ่งชอบยาโคตรเขาละยิ่งในเนจิมานี้อาเม ตอนนี้ที่มาตอนเราอย่างนี้ลิลูชูตอนนี้ที่มาลิลูชูทายาเมมีเด็กก็เที่ยวกี่วันที่เป็นคนสุดละเข้าละแต่เราดีเรื่องมีวัวไอเด็กเที่ยวมีอาวุธนะยังบ่เข้าละอาจจะมีเป็นมีอะไรนะคนมีอาจจะเด็กอาจจะมาดูอุณหภูมิเยอะกว่ามาที่มีคนมีอยู่เยอะกว่ามาเป็นลูกจีนตัวใหญ่มาเลยโซเลอพี่กูว่ามีสวาบยากาศขนาดยมตัวกูนะพี่ตัวเลยเนาะยากามีโดดามีโมหามีกูจ้าเนาะบาลูพูจูดายามาเลย ยิ่งตั้งผู้จูดายามามีมีตัวบ้านอุตสาหกุลลองจวนจริงลูกยิ่งสุบันตันเนี่ยนับชาติโลกดูข่าดีกูพิเศษลูกที่มีตัวมาบูชาตัวพะโล่ยามาเลยยิ่งได้ยามาจากามีกูยิ่งตั้งผู้จารอบ้ากูเท่ากูพิวพิวอยู่ยามาเลยอาดูบ้าบ้าวนาบูจูดายามีเข้าใจนะตัวดามีกูยิ่งตั้งผู้จารอเมตตาดีกูโนบ้าวนาบูจูดาบีโรทุรังยามี มหามีวุญญาณผู้จารอปัญญาบาวนาวุจดาบีโรทุรังยามีเข้าใจนะแต่ก็ยินได้ยามีเนี่ยพัฒนาบีโรแต่ก็เรามารู้จริงๆน่าเลยทายามีอับบายบ่เข้าละเอ๋เลิกรูปยูบีโรมีนุยามีปูโจยามีชนะองสองโชยามีมีอะไรเป็นมิวเลยเต้ามิวมีวันนบาดีอยู่ดอกอบูโจกามีเป็นเช่นเลี้ยวจารีอยู่ดอกกะฮับเด็กกีมี ลูกาบอกกูดีอยู่เนาะตัวเราก็มีสุขีเนาะตัวเราเนี่ยเต้ามิวเฮาล่ะเทมีก็เราเชื่อในจีบีเราไก่ตัวยามีบ่เฮาล่ะแต่ยังเป็นตาบ้าตัวเราเนาะลูกว่าจีมาที่มีคนมีอยู่เนี่ยไปดูเกณฑ์ไหนมาเลยรู้มาไม่เกณฑ์ไหนบ่เฮาล่ะไม่เกณฑ์ไหนรู้ตัวเนี่ยเลยที่มีอยู่กองกองไก่ตัวเดียวผมไม่รู้ละรู้บ่เลยรู้บ่เลยเฮาล่ะ จากาโดดามโมหามีโกจารอยิ่งตะพูดด้วยตัวโกจูดายามาเฮาอย่างนะถ้าจะเอาเบิดตาบ่าวตัวเราเนาะจากามีโกอาตุบาบาวนาพิเศษยิ่งตะนัญญาบาจีเฮาล่ะโดดามีโกเบิดตาบาวนาพิเศษยิ่งตะนัญญาบาจีโมหามีโกปัญญาบาวนาพิเศษยิ่งตะนัญญาบาจีนับบีโร
ဒီဘာနှစ်ပါးကိုပူဇော်ခြင်းမိဘနှစ်ပါးကိုမြတ်လို့ခြင်းအလုံးကျွေးပြုခြင်းချမ်းသာအောင်ထားခြင်းဖြင့်လည်းပဲမိအလောင်းမခံရအောင်ကြိုးစားဖို့မလိုဘူးလားလိုပါတယ်အရှင်လျောက်ကြားရဲ့ပုံမှာတန်ဖိုးထားမြတ်လို့ပြီးတော့လေးစားပြီးတော့လည်းပဲမိအလောင်းမခံရအောင်ကြိုးစားဖို့မလိုဘူးလားလိုပါတယ်နော်ကိုယ်ပုံမှာအလွန်ကြီးစုများတဲ့လောကရဲ့ပုံမှာအလွန်ကြီးစုများတဲ့ သူတော်ကောင်းတွေရဲ့အပေါ်မှာမြတ်လို့ပူဇော်မှုတွေနဲ့ပဲလေပဲမိအလောင်းမခံရအောင်ကြိုးစားဖို့မလိုဘူးလားလိုပါတယ်ဒါကြောင့်ဒီမိခုနှစ်ပါးကိုအကောင်းဆုံးကင်တွယ်နိုင်ရပါစေလို့ဦးဇင်းတို့ဆုတောင်းပြီးတော့အထူးသဖြင့်တော့ဇာကဒေါသမောဟမိတွေကိုငြိမ့်သက်နိုင်ပြီးတော့တန်လျာမိတော့မိလျံတွေငြိမ့်အောင်ကြိုးစားနိုင်ရတယ်သူတော်ကောင်းတွေဖြစ်ကြပါစေလို့ဦးဇင်းတို့ဆန္ဒပြုပြီးတော့မေတ္တာပို့ပြီး
ตัวบุตรานุบาวีนัตราตุขีพรตุติ ปวารุตัวมิงลาระคันตุตัวเทวดาตัวธรรมานุบาวีนัตราตุขีพรตุติ ปวารุตัวมิงลาระคันตุตัวเทวดาตัวธรรมานุบาวีนัตราตุขีพรตุติ ติโตมาลันติเดียนาปิตาบังตราองดูซาตาอารุณโนตัตวานันดารุอา ตาวามิงลาโลกิโลกุตระกองสุรมยามิงลาวาวาติบวาดูกองสวามาติพิจดามุจาวาสิตรีตาวาดีวดามิมิโรขณะกุมาสังเจนีจางุนนนะมิมิโรอิมาสังเจนีจางุนนนะมิมิโรตานะมิมิโรกวามาสังเจสังเจนีจางุนนนะมิยันนะกองนะปองดูกาเลเวเรขันดูกองสวามาติสังชาวดามุนัยญาวาสิตรี ดาวาบุราณุบาวีนาทิ้งอาวาลุเตสุมังกาปุ่นโนมุจาริสุดโตดาวาพิเศษกุรอมยะดุยะดุกุติโสอาณุโวโตดุยาลกาวดาวาธรรมานุบาวีนาเมลีรันภูริรันนิบัมปิยะดิวสวัตโตเสรันโตติยะดอมยะดุยะดุกุติโสอาณุโวโตดุยาลกาวตาวาตังอาณุบาวีนาเมกะจันลียาเปลตันลียาอุสวัตโตเชียวโตริยะตังอาเชียมยะดุเนตะวา ตีลาโกนมาดีกงปิญญาโกนุเนปีตรงนมุจาเรตมุติตังอาเชียงงงเชียงมีปองดูเยรุกุติโสอนุโบโตดูยาลกาวตราณิโยญญาวาเวกามะสังเชิงชีรันเชิงชีรันตุกีโกสินะพยาจังมาชันตาเชิงชีรากุณีปวารุกองสวามติพิจดมุจาวาจีตะทีอา